之境無悶倦之事。舉凡一切活動，皆隨心之所至，意之所樂而為之。吃的是仙桃果瓊漿玉液，穿的是穿雲鞋仙衣仙衫。吃的是仙桃仙果，喝的是瓊漿玉液，穿的是仙衣仙鞋。仙桃果蟠桃之果實，亦稱仙桃。蟠桃石洲際東海有山，名度索山。上有大桃樹，盤曲3000里，曰盤木。武帝內傳7月7日，西王母降，以仙桃四顆與帝。帝食輒收其核，欲種之。母曰：此桃3000年一實，終下地薄，種之不生。帝乃止。論無極為勝欲至善寶淨境而應通萬法萬類根源理天是至善寶地，是無極的境界。